주동선은 하방 티슈풀, 보조선은 횡으로 티슈풀, 드랍. 주동선은 상방 티슈풀, 보조선은 횡으로 티슈풀, 드랍. 자, 흉추 극돌기를 양쪽에서 잡고 좌우로 일정한 압력으로 압력을 줬을 때 우측으로는 느슨하고 저항감이 적습니다. 좌측으로는 뻑뻑하고 저항감이 심합니다. 그러면 극돌기가 오른쪽으로 회전된 PR이라고 보시면 되겠습니다. PR인 상태에서 양쪽 횡돌기 위치에서 피부를 쭉 상방으로 티슈풀 하듯이 끌어올려 봤을 때 우측 피부가 좌측보다 조금 늘어나게 되면 리스팅은 PRI가 됩니다. 극돌기가 우측으로 회전된 상태로 우측 횡돌기가 좌측보다 이렇게 하방으로 치우쳐진 PRI, 리스팅은 PRI가 되겠습니다. 흉추 PRI, 주동선은 하방 티슈풀, 보조선은 횡으로 티슈풀, 드랍. 극돌기를 좌우에서 일정한 압력을 줬을 때 우측에서 좌측으로 밀었을 때는 느슨하면서 저항감이 적습니다. 좌측에서 우측으로 밀었을 때는 뻑뻑하면서 저항감이 심할 때는 극돌기가 좌측으로 회전된 PL이라고 생각하시면 됩니다. PL인 상태에서 양쪽 횡돌기 위치에서 피부를 쭉 상방으로 끌어올려 봤을 때 좌측 중지가 우측보다 이렇게 상방으로 올라가게 되면 리스팅은 PLS가 됩니다. 극돌기가 왼쪽으로 회전된 상태로 좌측 횡돌기가 상방으로 이렇게 치우쳐진 PLS가 되겠습니다. 흉추 PLS, 주동선은 상방 티슈풀, 보조선은 횡으로 티슈풀, 드랍.